ওয়া, ভাই সাহেব। কিতা রে ভাই কামিল, কিতা অইছে? কিতা? ইতা কিতা, ইতা কিতা হুনি বা? তুমি ইতা কিতা লাগাইছো বা? ইতা কিতা হুনি? কিতা বে? হ্যাঁ? তুমি বিলে ভাতিজি অগুর লাগি বিলে তুমার অনে বিলে ভিজিটর দামান তুকাইরায়। তুই ইতা যেতা বুঝতে নায়, ইতা লইয়া মাতিস না আমার লগে। তুই ইতা বুঝতে বুঝতে নায়। ইতা তোরে কে কইছে? আপনারা ভাই সাহেব, 3-4 বছর, 3 বছর, 4 বছর আগে তাইর লাগি কত বালা বালা অউ দেশি দামান দিলাম দেখিয়া আমি, তুমি আতো লইলা না, কইলা, "না, অনে না, অনে না, দেখা যাউক, দেখা যাউক।" তো অনে কিতার লাগি বা তুমি অতদিন বাদে ই ভিজিটর দামান তুকাইরায়? ভিজিটর দামান তুকাইরাম, তুই ইতা বুঝতে নায় কুনতা, তুই ইতা যেতা বুঝতে নায়, ইতা লইয়া মাত মাতস কিতার লাগি? আমি বুঝলাম না। আমি খালি বুঝতাম না, খালি তুমি খালি বুঝো নি বা? ই তুমি কিতার লাগি, ই ফুরি গুতার লাইফ কিতার লাগি তুমি নষ্ট কররায় বা? ফুরিয়ে তুমার কথা হুনিলায় করি, তুমার কথা মতো সবতা করের করি, তে তুমি কিতা ফুরির লাইফ নষ্ট করিলিতায় নি? আমি আমার ফুরির লাইফ কিলা নষ্ট করলাম বে? তুই কিতা মাতস আর কিতা অয়? তাইর ইচ্ছায় চলের, আমার কথা হুনের, আমারে মায়া করের, আমারে কইয়া দিছে, আমি যেটা বালা মনে করি ওটা করতাম। তে তুমি যেটা ভাই সাহেব, তুমি যেটা খালি বালা মনে করো, বালা কিতা কররায় বা? বালা কিতা করলাম না? বালা কিতা করলাম না? ই দেশি দামান, ই দেশর বনবটা আমি দেখিয়া দিলাম, কত বালা বালা দেখিয়া দিলাম। অউ দেশো ওটা ম্যাচ অইবো। তুমি কিতার লাগি অনে ই ভিজিটর দিয়া ফুরির ই লাইফটা কিতার লাগি নষ্ট করতায়? আমি ভিজিটর টাইন বিয়া দিমু রে। তুই ইতা বুঝতে নায় কুনতা। তুই ইতা কুনতা বুঝতে নায়। তুমারে আমার কথা অইলো ভাই সাহেব, অত সুন্দর সুন্দর দিয়া, এই দামান অকল দিয়া তুমি পছন্দ করো না। তে অনে কিতার লাগি তুমি ই ভিজিটর দিবার লাগি পাগল অই গেছো? ভিজিটর দিলে স্বার্থ আছে বে, ফায়দা আছে, তুই বুঝতে নায়। কিতা স্বার্থ আছে? তুমার উদ্দেশ্যটা কিতা? আমি অখানতা বুঝতাম চাইরাম ভাই, যদি কওছাইন দেখি, তুমার উদ্দেশ্যটা কিতা? তুই যে দামান অকল আমারে আইনা দিছস তোর ভাতিজির লাগি, কাইল বিয়া করিয়া বিয়ার ফিল্ম বারইবার আগে নাচি নাচি আরম্ভ করবো আমার ফুরির লগে, ইতা বাদ ব্যবহার, ইতা করে, ইতা করে। অনো গিয়া একলা থাকতো, জিও করতো, আমার ফুরিরে দি কাম করাইতো। এর লাগি আমি চিন্তা করছি ভিজিটর গেছে দিলে এখন। ভিজিটর গেছে দিলে ফায়দা আছে, তুই ইতা বুঝতে বুঝতে নায়। তুমি তো চিন্তা করছো খালি ভিজিটর গেছে দিলে, তুমি দিতায় কিতার লাগি অখান তো তুমি কইতায় নায় ভাই সাহেব। এখন তুই তো দেখি এখন আমার খরিদি লাগি গেলে বে। তে তুমারে বালা বালা লাগবো না কিতা আমার? তুমি বালা সুযোগ আতো লও না। অনে তুমি হঠাৎ করিয়া ইগুরে আরম্ভ করছো, তুমি অনে ভিজিটর দামান দেখা আরম্ভ করছো। আচ্ছা, তুই হুন, আমার কথা হুন। এখন যদি রে ভাই, ভিজিটর এগুর গেছে যদি দেই, বিয়া দেই, বহুততা ফায়দা আছে বে আমরার। এক অইলো ঘর জামাই, বুঝছস নি? ইটা বড় ফায়দা নায় নি? দামান আমার ঘরো থাকবো, আমার ফুড়ি আমার চউখর সামনে থাকবো, দামান্দর যতটা বাজার খরচ আনবো ঘরর লাগি, আমার অতটা টেনশন করা লাগতো নায়। আর এখন যদি ভিজিটর টাইন দেই রে ভাই, তে কিতা অইবো জানোস নি? এখন তো লন্ডনে একটা আইন বার অইছে না নি, 10 বছর লাগবো তার লিগেল অইতে অইলে, বুঝছস নি কথাটা? ই 10 বছর আর এং টেং লাড়ালাড়ি করতা পারতা নায়। অউ আমার ফুড়ির আন্ডারে থাকতো অইবা। তুই ইটা বুঝলে না, ইটাত ফায়দা আছে বে। ভাই সাহেব রে বা, তুমিও যেতা কইরায়, তুমি চাইরায় ঘর জামাই করি থাকতো করি, তুমি ভিজিটর দামান্দর গেছে দিরায়। আর অউ ইটা বালা নায় নি বে? তার রুজি তুমি খাইতায়, আর তারে তুমি কষ্ট দিয়া বাদে তুমার অউ দামানিগু থাকবো নি বাদে বা? থাকতো না কেনে বে? লিগেল অইতে অইলে, লিগেল অইলে তো আমার ফুড়ির লগে থাকতে অইবো না নি। 10 বছর লাগে রে ভাই, ইটা লিগেল অইতে অইলে। আমি হুনো, হুনো, আস্তে আস্তে মাতরাম, যদি তোর ভাবিয়ে হুনইন তে ভাব তো সাঙ্গ জামাই বউয়ে তো হুনরাম, জামাই বউয়ে তো অউ প্ল্যানও কররায়। আমার কথা বুঝো, আমি কিতা কই। তুমিতাইন যে প্ল্যান কররায়, ইতা প্ল্যান ভাই সাহেব সাকসেস অইতো নায়। তুমিতাইন মনো কররায়, বিয়া দিলাইলে এগু 10 বছর লাগবো লিগেল অইতে, এ থাকবো নে তুমার ইখানো। বিয়া করলে হে বেটার ঘরো যদি ফুরুত্তা এগু অয়, তার ফুরুত্তার রাইটে ভাই সাহেব হে লিগেল অইতা পারবো। তে তুমার ইখানো 10 বছর না থাকলে তো হে, ই সময় তুমি কষ্ট দেও ভাই সাহেব, হে 10 বছর ইনো থাকতো নায়। তে তুমি কিতা করবায় ই সময়? আমার অখানতা উত্তর দেও চাইন দেখি। এই, তুই কইরে ফুরুত্তার রাইটে ঠিক আছে, ইটা আমি তোর কথা মানরাম বে। ফুরুত্তার রাইটে যে সময় দৌড়াইয়া চক্কর লওয়াইয়া লইমু কোর্টো ডেইলি, তা বাক্কা খালি তারিখ আর তারিখ আর তারিখ। বুঝছো নি? আচ্ছা, তুমি যেলা চিন্তা কররায় বা, তুমি যেলা চিন্তা কররায়, ইলা আরো জনর মাইন্ডো নাও থাকতে পারে রে বা, বুঝছো নি কথা? তুমার ই ফুরির লগে যদি অনে সংসারও করে না, হে 6 মাস বিয়া ইখান ভাঙ্গি যায়, তে তুমার ফুরি বাদে আর কুনানো তুমি বিকাইতায়? ই লাইফটা তুমি কেনে নষ্ট কররায় বা? ফুরিরে তো জিকাইতায় বুলে, "বেটি, তুই রাজি নি ওলা না ওলা?" ইটা তো জিকাইতায়। আইজকাইল যেহেতু ভাই সাব দেখরায় সকলতা স্মার্ট অইছে, নিয়ম অইলো ভাই সাব তুমি জিকাইতায়, তাইরও একটা মত এটা লইতায়। তুমি তো খালি তুমার কথা হুনিলায় করি, তুমি ওই দিলাইতায় বিয়া অনে। তাই তো তোর ভাতিজিয়ে তো কর, আব্বা, তুমি যেটা ডিসাইড করো, ওটা আমি খুশি আছি। তে ইখানো তোর অতটা প্রবলেম কিতা বে? ভাইসাব হুনো, এই যে একটা ডিসিশন লইছো, ইটা রং ডিসিশন, আমি কই তুমারে হুনো। ইটা কুনু গ্যারান্টি নাই ভাইসাব, তুমি যেলা চিন্তা কররায়, বিয়া দিয়া 10 বছর কাটাই দিবায়, এগুরে রাখি লিবায়, আর এগুর টেকা পয়সা রাখবায়, ঘর তামাই কইরা রাখবায়, ভাইসাব, ইটা কুনু গ্যারান্টি নাই। মানুষর একটা সহ্য ধৈর্য আছে, যে সময় তুমার আন্ডারে থাকবো একজন মানুষ, এই একদিন, দুই দিন, তিন দিন বাদে ভাইসাব, এমনেউ এ ইখান থাকি এ যাইতে বাধ্য অইযিবো। কেনে তুমি তুমার হউ চিন্তা করা, হে তো 10 বছরর মাঝে লড়তে পারতো নায়, তারে তুমি যেতা মনে অতা করবায়। বুঝছো নি কথা? আমার কথা বুঝো। তুমি ই চিন্তা ভাবনা বাদ দিলাও, আর যে ডিসিশন লইছো, ইটা রং ডিসিশন। তুমি দরকার অইলে অউ দেশো দামান দেখো এগু, বালা দেখিয়া তুমি অনো দেও। ই ভিজিটার দেওয়ার ই চিন্তা ভাবনা তুমি, তুমার যে প্ল্যান করছো তুমি, ই প্ল্যানটা মাথা থাকি হালাইলাও। এখন তুই যে কথাগুলো কইরে ভাই, এখন তো তুই আমার মাথা চিন্তা হারাইয়া দিলাইছত। তে তুমি এবার চিন্তা করো ভাইসাব। আমি তো ওবায়দি চিন্তা করলাম যেনে যদি ভিজিটার এক ফুয়ারে আমার ফুরির লগে বিয়া দেই, তো 10 বছর আমার ঘরো থাকবো, খাইবো, ওখানো সবতা করবো, আমার ফায়দা অইবো। এখন তুই কইরে যেনে সন্তান একগু যদি অয়, হেও সন্তানর রাইটেও লিগেল অই যাইতে পারবো। ইলা তো আমি চিন্তা করছি না রে ভাই। ভাইসাব, তুই কইছ সবসময় খালি নিজর ফায়দা দেখইন না ভাইসাব, কিছু কিছু জিনিস আছে চিন্তা করতে অইবায়। আরো জনরে তুমি ভাইসাব কিতা করবায়, আর হে তুমারে যে উল্টা কিচ্ছু করতো না, ইটা কুনু গ্যারান্টি আছে নি? তো আমি যা রে ভাই, তুই আমারে ইটা যেন বুঝাইছত, এখন আমার মাথাত ইকটা আইছে। তুই যদি কইতে না, তো আমি খালি ভিজিটার ভিজিটার চিন্তা করলাম নে। ভাইসাব, 10টা বছর ভাইসাব কম নায় ভাইসাব, 10টা বছর ভাইসাব কম নায়। আর চিন্তা করতে অইবা, একটা বিয়া শাদি দিলে ভাইসাব লাইফ লংর চিন্তা করতে অইবা। তুমি তো 10 বছর চিন্তা কররায়। ইয়া, দেখছত নি তুই, ও তুই কও, আরো যেনে আছইন আমরার খেশ কুটুম অকল, তারা কত বালা বালা তুমারে তো কত মাত দেওয়া অইছে ভাই রে, 6 মাস আগে তো তুমারে বালা একটা মাত আনিয়া দেওয়া অইছে, বালা দামান ইখানো তুমারে রে ইংলিশ কাম করে, তুমি না করলায় দিতায় নায়। কোন পাগলে রে ভাই আমারে ধরছে আমি নিজেও জানি না। আমি তো অউ চিন্তা আছি যেনে ভিজিটার এগুরে বিয়া করাইলে 10 বছর, 10 বছর আমার ঘরো থাকবো, ঘর জামাই অইবো। ভাবিরে কইও, যেখান মাত আইছে ইখান আপাতত না করতা। আর আমরা দেখমুনে বালা কথা দেখিয়া কুনবায়দি দিমুনে। আন্তাজি ভাইসাব যেছানো দিয়া, ফুরিগুতার লাইফ নষ্ট করে না, তাই বেটি অউ দেশো বন বটা বইছে। একটা মানষর লগে একটা আন্ডারস্ট্যান্ডিং ভাইসাব, এটা মিলতে অইবো। বাদে নাইলে প্রবলেম অইবো লাইফো, বাদে তুমারে দোষাদোষি করবো, বাদে কইবো বুলে, "আব্বা, তুমার কথায় অউ করা কইরা আজকে আমার মানে দুর্গতি।" যাই হোক, তার এটা ঠিক আছে রে ভাই, আমি তোর ভাবির লগে সকালে ঘুম থাকি উঠলে মাতমুনে, মাতিয়া আসলে ই যেনে চিন্তাধারা না আমরা বদলাইতাম অইবো, বদলাইয়া ভালা অইছে তুই ফোন করছত, তুই বুঝাইছত রে ভাই। দেখছস নি, কিছু কিছু সময় ছোটয়ও বড়রে বুঝাইতে পারে। দেখ, আমি তো হউ চিন্তাত আছলাম। যাই হোক, ভালা অইছে, ভালা অইছে তুই ফোন দিছত। আচ্ছা, তে কাইলকু তোর ভাবির লগে ওটা মাততে নাই, ওটা ক্যান্সেল করিয়া এক ব্যবস্থা করমুনে। তুই আইস, বিকালে আইস এক চক্কর। আচ্ছা ভাইসাব, ওকে, ঠিক আছে, অসুবিধা নাই। ওকে, ওকে।